ภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นสีขาวเฮาเนาะ ตุ๊ลุงก็ก่ำลังได้ฮับไลน์ของเปิ้นนะ จะรายงานไลน์ เปิ้นว่านิมนต์ตุ๊ลุงแตนกำ เปิ้นไปธุระมาบ่แตนนี่เนาะ ฉะนั้นตุ๊ลุงก็ได้ฮับฉันทานุมัตินะ จากอาจ๋ารย์พระครู ก็จะมาบริหารเวลาเนาะ เปื้อว่าบ่หื้อศรัทธาเฮาได้ง่อมได้เหงากั๋น เดี๋ยวจะโทรถามพระครูโละๆ หื้อเหมาะ ก็นับว่าเป๋นอานิสงส์เนาะ ตุ๊ลุงก็ได้มาอยู่รายก๋านนี่ต๋อนแลงต๋อนเย็นนี่แถมกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไปต๋ามสบาย อยู่ตังตุงตังนาตังไฮ่ตังสวน กั๋นมีวิทยุห้อยอยู่กิ่งลำไยก็ใส่น้ำลำไยไปก็ได้ ต๋ามอัธยาศัย ต๋ามอิริยาบถสี่นี่เนาะ นั่งนอนยืนเดิน แม่หลวงเขาไปไหนบ่ลุก ไปไหนบ่ไหวก็อยู่เฮือนนั่นฟังไปเนาะ อ้าว เอิ้นเอ่ยไปตังวิทยุก่อน ขอบคุณตังสถานีวิทยุตี้เปิ้นมีบุญคุณต่อโสต ตาประสาทหูฟัง ก็มีสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เด้อ ของวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านก็ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ ขอบคุณอาจ๋ารย์พระครูเน่อ แล้วก็สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง หลวงพ่อใหญ่เฮาเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วก็สถานีคลื่น 89.50 บ้านทุ่งเรดิโอ สันป่าตองเนาะ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ของป้อดม พุทธวงศ์นะ เปิ้นก็ได้ฮับสัญญาณ 1 ชั่วโมง เปิ้นถวายเวลา 1 ชั่วโมง ก็ต้องขอขอบคุณตังป้อดมเน่อ ใก้ตี้จะเถิง 4 โมงนี่ก็จะได้ลาคลื่นป้อดม แต่ขอบคุณตังคลื่นป้อดมไว้กำนะ แล้วก็สถานีมนต์เสียงธรรมจากแม่แจ่มเน่อ 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง โดยอาจ๋ารย์อุทัยนะ ตุ๊ปี้อุทัย เปิ้นก็ลิงก์สัญญาณไปเรียบร้อย ขอบคุณตุ๊ปี้อุทัยเน่อ ปี้น้องตังแม่แจ่มเปิ้นฟังกั๋นหลายว่า แม่ขันแก้วว่านะ เปิ้นโทรมาได้หรอ แล้วก็สถานี 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยอาจ๋ารย์ต้านพระครูวาปีวรมานิต เจ้าอาวาสเนาะ แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส เป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลายเนาะ แล้วก็ขอบคุณตี้เปิ้นฟังตางแอป ตางไลน์ ตางเฟซบุ๊ก ฟังย้อนหลังกั๋นได้นะ เฟซบุ๊กของวัดฝายหินก็ดี ของอาจ๋ารย์พระครูอภิวัฒน์ก็ดีนะ ก็ฟังกั๋นไปต๋ามสะดวกสบาย ศรัทธาญาติโยมตังหลาย ก็มาอู้มาจ๋ากั๋น วันนี้ก็เป๋นวันตี้ 17 แล้วเน่อ ศรัทธาเน่อ เป๋นวันอังคาร เมื่อค่ำยามคืนแถมเบิดจะบ่ดีลืมเน่อ ศรัทธา กิ๋นข้าวน้ำจ๋ำข้าวแลงข้าวเผากั๋นแล้วนะ ก็ตั้งหน้าตั้งต๋าเยียะก๋านทำงานไป แล้วก็ฟังอาจ๋ารย์พระครู ต้านอาจ๋ารย์ตุ๊ปี้เณรหลักเนาะ พระอาจ๋ารย์เณรหลัก ปัญโญนันท์เนาะ มาปบปะกับศรัทธาต๋ามเคย แต่คืนแล้วนี่ก็ฟังตุ๊ลุงดอยเนาะ เมื่อคืนนี่ตุ๊ลุงตึงบ่ใค่ไปไหน ตึงเปิ้นตึงไปไหนอะนะ เปิ้นตึงจะมานิมนต์ไปไหน ลูกก็ฟัง ฟังกู้ตุ๊นกู้องค์อะ ศรัทธา ฟังแล้วก็ตั้งแต่เฮาก็เอาเปิ้นมาเผยแผ่ อัน ออกเผยแผ่ตวยเอกอะเนาะ ตุ๊ลุงก็ซอบฟังอย่างศรัทธาอันนั้นเน่อ ฉะนั้นก็คืนบึดก็ฟังกั๋นไป วันนี้เป๋นวันตี้ 17 นี่ ศรัทธา เมื่อคืนก็แน่ผ่อพ่องเน่อ ตังคณะข่าวนะ ดาราศาสตร์กำหยังกะ เปิ้นว่าวันนี้จะมีฝนดาวตก ปรากฏการณ์ฝนดาวตก ตั้งแต่คืน 17 นี่นะ จ๋นเถิงเมื่อเจ๊า เปิ้นว่า 10 หน่วย อีกอะ 10 เถิง 16 หน่วยต่อชั่วโมงนะ โอ้ จะไปผ่อตี้ไหนเนี่ย อยู่บนดอยนี่หันจะถี่เน่อ บนดอยวัดพระธาตุดอยน้อยนะ แต่มันก็ยังว่านะ ศรัทธาเนาะ ไฟฟ้ามันเหือหาไหม มันก็แป้ต๋าเหมือนกั๋นนะ ต้องไปอยู่คุกหินปู้นตี้มีไฟฟ้า โอ้ ก่อนนี่เฮาไปอยู่ก๋างไฮ่ก๋างนาเนาะ ไปส่งควายก็ดี อันใก้แจ้งนี่มันจะมีเนาะ ผีปุงสาว ไอ้กะเปิ้นว่า เปิ้นหื้อตักว่ะ เปิ้นว่าอันเตบุตรเตว่าเปิ้นจะลุงมาเกิด ได้ว่าก๋านเฮาตักอันนั้นมาเกิดเป๋นสัตว์เป๋นสิ่งหิ่งห้อยมาว่ะ อี้ก็มีนะ คนเฒ่าเก่านี่ภูมิปัญญาเนาะ ศรัทธา มันเจอก็เป๋นตี้เจอนะ เหตุผลมันมีได้ ก๋านหันผีปุงสาวอีกอะเนาะ ดาวตกก็ดี ไปตัก โอ้ หิ่งหันอะเนี่ย โอ้ ดาวตกอะ หมอขนาดนั้น มันจะเกิดเป๋นสัตว์อื่นเนี่ยว่ะ ฉะนั้นก็ อันนี้ก็ปรากฏการณ์ฝนดาวตก ก่อนนี่เนิงกา ฝนดาวตกเลยนะ เดี๋ยวนี้มันมืดๆ เนี่ย มีต๋ามดาราศาสตร์ว่าเนาะ ฉะนั้นญาติโยมตังหลาย วันนี้ก็มาอู้มาจ๋ากั๋นไป ในฐานะตี้ว่ามาตกมาแตนเปิ้นเนาะ มาตกมาแตนเปิ้น ก็ได้น้อมนำเอาสิ่งละอันพันละน้อย ความประมาทเนาะ ศรัทธา ความประมาทะ ประมาทะแปลว่าความประมาท ความเลินเล่อ ประมาทมีหลายอย่าง ศรัทธา ประมาทในก๋านตี้ว่าเฮาขับรถขับลากานี่ โอ้ เฮาไปหันในเฟซน่ะ ศรัทธาเนาะ ตี้เปิ้นถ่ายหั้นนะ มันอันนี้มันเน็ตมันเลย มานอนขับรถเคิงเฮ้ย มานอนซื้อเหยแล้ว เปิ้นก็ถ่ายเมื่อผ่อมันก็เน็ตอันละเหมือนกั๋นเนาะ แต่ว่าเป๋นความประมาทเนาะ ศรัทธา นะ ปมาโท มัจจุโน ปะทัง ความตี้ว่าก๋านประมาทนี่ก็เป๋นหนตางแห่งความต๋ายนะ โอ้ คนเก่งเรื่องนั้นก็มีนักเนาะ ตี้เปิ้นต๋ายไปก่อนนะ ฉะนั้นจะไปประมาทเนาะ ขับรถขับลา มีสติก่อนสตาร์ทเนาะ ศรัทธา แล้วก็แถมอย่างนึ่งเปิ้นก็ว่าประมาทแถมอย่าง ประมาทมีสามอย่าง ส่วนรวมใหญ่ๆ นี่มีประมาทสามอย่าง ในต๋นในตั๋วเฮานี่แหละนะ อันนี้ในธรรมผูกนึ่งเนาะ ตี้ตุ๊ลุงเอาม่อนมันมา ประมาทสามอย่างนี่มีหยังพ่องนี่นะ ในธรรมผูกนึ่งเปิ้นก็บอกว่า ประมาทเนี่ย มีความประมาทมีสามอย่าง ศรัทธา นึ่ง ประมาทในวัย ความเข้าใจ๋ว่า เข้าใจ๋ผิดว่าขณะนี้เฮาก็ยังมีอายุยังหนุ่มยังน้อย ยังเป๋นหนุ่มเป๋นสาวอยู่ อี้นี่ก็ถือว่าประมาทแล้วนะเนาะ อยู่ไปแถมเมินแถมนานอยู่ ก็บ่ต้องทำบุญหยังเตอ บ่ต้องเข้าวัดเข้าวาเตอ ยังต้องไปทำบุญตักบาตรฟังน้ำฟังธรรมเตอ อี้นะ มันเป๋นเรื่องของคนเฒ่า บ่ต๋ายง่ายๆ เตอแลเน่อ อยู่แถมเมินอยู่ อี้นะ ก็เลยหลงเพลิดเพลินในกามคุณ มีรูป มีเสียง มีกลิ่น มีรส มีสัมผัส บ่กึ๊ดสร้างบุญสร้างกุศลสังอะ บ่ฮีบสร้างความดี สร้างตี้เปิ้งของต๋น รอหื้อมันเฒ่า รอหื้อมันแก่ก่อน ค่อยเข้าวัดเข้าวา ค่อยกิ๋น ค่อยตาน ค่อยฮักษาศีล ขาด เปิ้นว่าขาดปัญญาพิจารณาเถิงอัตภาพและสังขารเน่อ ศรัทธาเน่อ นะ ตี้จะต้องล่วงโรยไป เฮา คนเฮานี่มันเฒ่ามันแก่มาตึงวันตึงวันดู เปิ้นตึงว่าดู จะไปเข้าวัดยามแก่ จะไปฮักป้อฮักแม่ยามเมื่อเปิ้นลุงหล่องลุงโลงไปแล้วนี่นะเนาะ ไปวัดไปวายามแก่มันเป๋นจาใด ก็คือมันโกะกะนะโมไปแล้วเนี่ยเนาะ อย่างบ่าเดี่ยวนี้ เฮากิ๋นได้ไปปิ๋นเนาะ เปิ้นกิ๋นเปิ้นตานได้ไหนก็ไป ศรัทธากั๋นมีสตางค์นะ ไปเต๊อะ ปืดหูปืดต๋า กั๋นเวลาว่าเฮาแข้งขาสังขารล่วงโรยไป ลุกก็โอย นั่งก็โอย ก็เหลือก็เออนะ เออเว้ย ได้ไปกับเปิ้นนะ เฮ้ย เฮ้ย ยังได้ไป เจ็บหัวเข่าเนี่ย นั่งรถไกลบ่ได้เนี่ย โอ้ อันก็หมดท่าเน่อ ยามเดี๋ยวนี้เป๋นยามของเฮาอยู่ เพราะฉะนั้นเวลาไปใดก็ไป เนี่ย ตี้จะต้องล่วงโรยไปนะ สังขารของคนเฮานะ สังขารธรรมมันบ่แน่นอน บ่เตี้ยงแต๊แน่นอน มันทรุดโทรมไปต๋ามกาลเวลานาทีนะ เผื่อฮู้คิง โอ้ ตั๋วเฮาปอ เผื่อว่า เผื่อฮู้สึกตั๋ว ก็ผิดต๋า ก็บ่ฮู้ตางใดถูก โอ้ ความต๋ายก็คืบคลานเข้ามาใก้แล้ว ปฐมตอยมันตูแล้ว เขาลักษณะตี้ว่าเผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า เปิ้นว่าอี้นะ เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า ผลตี้สุด เวลาล่วงลับดับขันธ์ไปโดยตี้ว่าบ่ได้ประกอบกรรมดีไว้ หื้อคนในโลกจารึกบันทึกเถิงนะ ตลอดเถิงลูกหลาน เอ้ย ปออุ๊ยเฮาเนี่ย ต๋ายไปเลยบ่ได้กิ๋นได้ตานหยังสักอย่าง ก็เลยบ่มีตี้ปึงในปรโลกหน้า ศรัทธาเนาะ เปิ้นว่าเกมเข้าหอไว้เน่อ เกมป๋าไทยังเนี่ย เข้าหอ ศรัทธาเนาะ เกมสะเบงไว้เน่อ หรือว่าเกมไม้ไตสองมะกะหุนตางไปตังหน้า เกมแขเน่อเนาะ ศรัทธาเนาะ สองหุนตางไปตังหน้า อันมันจะมืดมนอนธการ บางคนนี่ก็ยัง บางคนนี่ก็อยู่อย่างมั่งมีสีสุข ก็บ่นึกเถิง บ่นึกเถิงวัดเถิงวา ปอดีก็ตังครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ซึ่งเปิ้นเป๋นรัตนะองค์ตี้สาม เป๋นตี้ปึงตางใจ๋ ก็เพราะว่าบ่ได้ยกมือไหว้เปิ้นสักเตื้อ มีมานะถือโต มีทิฏฐินะ ทิฏฐิแปลว่าความถือโตอะนะ ส่วนมากก็ปู๊น จะนึกเถิงพระพุทธพระธรรมพระสงฆ์ก็เมื่อใก้จะดับจิตวิญญาณปู๊นเนาะ วิญญาณจะออกจากร่างก็เอ้า จึงมาสอน มีคนตี้เปิ้นมาสอนสัมมาอะระหังกา ปุทโธกา เนี่ยนะ แต่ก็มันก็สายเกินไปนะ อันนี้ก็คือประมาทในวัยเนาะ ข้อตี้สองนี่ประมาทในรูปว่ะ เปิ้นว่านะ ในธรรมเปิ้นว่า ประมาทในรูปนี่ก็คือหลงใหลในรูปทรงองค์เอว ว่า โอ้ เฮานี่หล่อนะแก งามนะแก แล้วนี่คนนั้นชม คนนั้นติ คนนั้นชม ก็ฮู้สึกว่าปลื้มอกปลื้มใจ๋ โมนอกโมนใจ๋นะ โดนเปิ้นยอเข้าไปก็ปวดโธ่ ตึงเหมือนดำแก๋มเฒ่าสักเตื้อ ความจริงก็ผิวพรรณวรรณะมันก็เหี่ยวย่นไปต๋ามกาลเวลาเด้นะ มันก็มอดไหม้ไปเตื้อน้อยเตื้อน้อย เฒ่าไปตึงวันตึงวัน อย่างตี้ธรรมผูกนึ่งเปิ้นว่าต๋ายเหมือนกั๋นนะ เฮาต๋ายตึงวันตึงวัน ต๋ายจากละอ่อนทารกมาเป๋นละอ่อน ตี้มันมีวัยลำวัยเลน วัยรุ่นขึ้นมา ต๋ายจากวัยรุ่นก็วัยกลางคน ต๋ายจากวัยกลางคนก็วัยชราเนาะ วัยเฒ่าวัยแก่เอียกะนะ อันนี้ยังต๋ายเทมๆ อยู่นะ บ่ใจ้ต๋ายแต๊นะ ก๋านต๋ายแต๊ก็ดับจิตเลย จิตตะออกจากวิญญาณ โห จิตออกวิญญาณมันมีฮะ โล ฮู้ล้ำไหมก้า จิตตะออกจากวิญญาณ จิตออกจากร่างก๋ายเอียกะเนาะ นะ ก็มันเฒ่ามาตึงวันตึงวัน วันผิวพรรณวรรณะมันก็เหี่ยวแห้งไปต๋ามกาลเวลา เหมือนกับดอกไม้เต่งตูมเวลาเจ๊าโยมนะ แล้วก็เหี่ยวเฉาไปในเวลากลางวัน โล่งโรยไปในว่าต๋อนพลบค่ำ เนี่ย รูปเป๋นเพียงสภาวธรรม ตี้มี ต้อง เตียน ต๋ามพจนา พุทธพจน์เนาะ พุทธพจน์เปิ้นบอกว่า เย ปมัตตา ยถา มตา เปิ้นแปลความว่า ผู้ประมาทนะ เหมือนกับคนตี้ต๋ายแล้ว นี่ และความประมาทมัวเมานะ ความประมาทมัวเมาเนี่ย ศรัทธาญาติโยม ข้อตี้สามมีไหนอะ ข้อตี้สาม ว่าแล้วไปแล้วก้า ใจ้ก้า เดี๋ยว ข้อตี้สาม ข้อตี้สาม ประมาทในทรัพย์สิน แต่ ข้อตี้สามนี่นะ ศรัทธา ประมาทในทรัพย์นี่ โอ้ หลงในทรัพย์สินเงินทอง เข้าของเงินคำสัมปตินะ ของเฮานี่อันใดก็มีหมดเนาะ เข้าของเงินคำกำแก้วตังหลายต่างๆ ตี้บ่ต้องทำก๋านทำงาน นั่งกิ๋นนอนกิ๋น นั่งอยู่บนกองเงินกองทอง มีเงินมีทอง เปิ้นว่า มีเงินมีทอง คนก็นับถือหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุข จ๋นลืมไปว่าทุกวันทุกสิ่งทุกอย่างนี่นะ ตี้มันเฮาได้มาอยู่สุขเสวยสุขตึงปี๋นี่ หรือว่าจาตินี้นะเนาะ ก็เพราะบุญตี้เฮาทำไว้ กรรมดีตี้เฮาทำไว้ สร้างไว้มาก่อน ในจาติแล้วปางหลังก็ไปฮู้เนาะ คนเฮาเนี่ย บางคนนั้นก็ ปุตุ้ย เกิดมาก็ตุ๊กข์ไร้เข็ญใจ๋นะ มามั่งมีสีสุข บุญมาหนุนทับ ยามเมื่อเฒ่าเมื่อแก่ก็มีนะ บางคนนะก็ตุ๊กข์มาเนี่ย มาเป๋นสุขกับลูกกับเต้า ลูกเปิ้นสั่งสอนเอากำ ได้ทำงานทำก๋านตี้ดี ก็ก๋ายเป๋นคนมั่งมีมาอี้ก็มีนะ แต่บางคนเนี่ยก็มั่งมีมา ปุตุ้ย เข้าของมรดกตกทอดมาตั้งปู่ย่าตายายมา ได้ลูกมาคนสองคน ลูกล้างผลาญจ๋นเป๋นคนตุ๊กข์ไปก็มีเนาะ ศรัทธาเนาะ มันเป๋นแน่จาใด เนี่ย ขึ้นสูงสุดก็ลงตี้ต่ำได้ นี่ มันเป๋นอย่างอั้นเนาะ มันแน่นอนนะ อนิจจังเนาะ แล้วก็ได้สร้างทำบุญทำกรรมดีไว้นะ สร้างบุญไว้ก็ประมาททุกสิ่งทุกอย่าง ว่ามีเงินมีทอง เฮากิ๋นเต็มตี้ อยู่เต็มตี้ แล้วเลยลืมกิ๋นลืมตาน ลืมกึ๊ดว่า เฮามีกิ๋นมีตานมีอยู่ตึงมื้อตึงวัน เพราะในอดีตชาติปางก่อน เฮาเกยบริจาคตานมาแล้วเนี่ย ในธรรมเปิ้นว่าดูเนาะ ทำหื้อมีความหันแก่โต ตั้งจิตตั้งใจ๋ มีจิตใจ๋ตี้สีว่าคับแคบเนาะ ถ้าว่ามีเงินมีคำเนาะ คับแคบ แล้วก็มีกิเลส มีความตระหนี่เข้ามาครอบงำ ตระหนี่แปลว่าขี้จิขี้ถี่ ใจ๊ทรัพย์ไปตางตี้ไร้ประโยชน์ ตี้บ่มีคุณพ่องอี้นะ อันนี้ก็ถือว่าเฮาประมาทแล้ว ประมาทในอันทรัพย์สินนี่ ประมาทสามอย่างเนาะ ศรัทธาญาติโยมตังหลาย มันมีความประมาทมีสามอย่าง คือประมาทในวัย ว่าเฮานี่บ่เฒ่าบ่แก่สักเตื้อนะ วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไปไหว้นะ ก็เลยลืมนึกไป คนเฮาเนี่ยนะ เปิ้นตึงว่าดู หนุ่มก็บ่ว่า เฒ่าก็บ่ว่า เวลาเถิงคราวมันต๋ายเหมือนกั๋นหมดเนาะ ประมาทในวัย แล้วก็สอง ประมาทในรูป สาม ประมาทในทรัพย์สินสมบัติของเฮา สามอย่างนี้อย่าไปประมาทเน้อ ศรัทธาญาติโยมตังหลายนะ เอา ความประมาทก็แล้วไป ต๋อนนี้ไปก็เอานี่มาว่าแถมกำนึ่งเกิน เกร็ดเล็กเกร็ดน้อย อยู่ในอินเทอร์เน็ต อี่แม่เขาส่งมาก็ขอบคุณเน้อ แม่จันก็ดี โยมสุมาลีใจตาก็ดี แม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งมาแถมแบบนึ่งเน้อ แม่เดือนเพ็ญนะเนาะ คนเฮานี่ศรัทธาญาติโยมจะไปลืมในสามอย่างเน้อ สามอย่างตี้มันผ่านเข้ามาในจีวิตเฮานะ มีหยังพ่อง มีหลายสามเน้อ สามอย่างนี้มีหยังพ่อง แก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ นี่ อันนี้เป๋นสรณะตี้เปิ้งเน้อ ศรัทธาเน้อ สามอย่างนี้เป๋นตี้เปิ้งทั้งโลกนี้แล้วก็โลกหน้า คือแก้วเจ้าตังสามประก๋านเน้อ ศรัทธาจะไปละจะไปลืมนะ ตี้เฮาโยงกั๋นเนี่ย ตี้เฮาสุมาขันแก้วตังสามน่ะ วันเสาร์น่ะเนาะ แล้วแถมอย่างนึ่ง สามอย่างตี้ผ่านมาในจีวิตเฮาแล้วก็กลับคืนมาบ่ได้ คือหยัง นึ่ง เวลา นี่ เนี่ย เวลามันเจ้าเนาะ เฮาเข้ารายก๋านมาเดี๋ยวนี้ดู ปอได้ 20 นาทีแล้วซะนะ เวลามันผ่านไป มันหมุนไปติ๊กๆ เวลาผ่อนาฬิกาเนาะ มันบ่ใจ้ปิ๊กตี้เก่า มันหมุนขวาเดี๋ยวๆ หมุนไปอยู่ใจ้ๆ วันเวลากะเดี๋ยวก็แลงมา เดี๋ยวก็ตะวันกาบแก้ว กะเดี๋ยวก็ลับเหลี่ยมดอยเหลี่ยมผาไป เข้าสู่ราตรีก๋างค่ำก๋างคืน ตกพุกเจ๊า ตะวันมันก็ออกมาแถมอย่างอี้อยู่ตึงวันตึงวันเนี่ย วัฏฏะวนไปอยู่หั้นน่ะนะ นึ่ง เวลานะ ตี้มันกลับคืนมาบ่ได้ สอง จีวิตเฮาเนาะ จีวิตเฮาก็ล่วงเลยผ่านไป ผ่านไป ศรัทธา เฒ่าแก่แหล่หมอนไปเตื้อน้อยเตื้อน้อย อย่างแต่ก่อนน่ะเนาะ อย่างตุ๊ลุงเขาเนี่ย โบสถ์ยามใหม่ๆ นี่อยู่ป๋ายแถวปู้นนะ ยามหนุ่มนะ ป๋ายแถวปู้น เอาเข้าก็ขึ้นมาเตื้อน้อย เตื้อน้อย เตื้อน้อย เดี๋ยวนี้ไปอยู่ตังหัวปู้นแล้วเนี่ย ศรัทธา แต่อยู่ตังก๋างปู้นแล้ว มันจะตังหัวสุมาตย์อะ อยู่ตังก๋างปู้นแล้ว แต่เขาอยู่ตังใต้ โอ้ ตุ๊หนุ่มตุ๊น้อยว่า เออ ใค่เป๋นละอ่อนก้า นี่ ว่าเอา ใค่หนุ่มก้า ไอ้อะ บ่หัวเนี่ย ก็เลยเคิดขึ้นไปเตื้อน้อย เตื้อน้อยเนี่ย เหมือนหมายความว่า ขึ้นไปสู่หลักชัยนะลุงเน้อ สู่หลักชัยนะ เนาะ คนเฮาต่างรอคิวเหมือนกั๋นหมดนะ ศรัทธาเน่อ มีคิวเหมือนกั๋นหมดนะ เนาะ เวลาที่ผ่านไปแล้วกลับคืนมาไม่ได้ สอง จีวิตล่วงเลยผ่านไปนะ โรคภัยไข้เจ็บก็มาเบียดเบียนเตื้อน้อยเตื้อน้อย สาม วัยเยาว์ นี่ วัยเยาว์นี่เฮาก็เป๋นละอ่อนเด็กขาแบะเบาะมาก็ใหญ่มา ใหญ่มานี่ ใหญ่หน้ากล้าบานขึ้นมา คนเฮากิ๋นข้าวใหญ่มาตึงวันตึงวัน จ๋นเป๋นหนุ่มเป๋นสาว จ๋นเฒ่าจ๋นแก่ บางพ่องนะก็ 70 80 90 90 มีนะ ศรัทธาญาติโยม 90 นะ 90 100 ก็มีอยู่นะ 100 ป๋ายก็มีนะ หลวงหม่อนโนนเนาะ พรหมมาแบน บ้านป่าเบาะ 103 ปี๋ หูต๋าดี แต่ระบบเสียงบ่ใค่ได้ยินถี่เนาะ นะ เปิ้นหุมกิ๋นหุมตาน หลวงหม่อนโนนนะ พรหมมาแบนนี่ อ้าว วัย สามเนี่ย วัยเยาว์นะ ข้อสาม แล้วมีแถมสามนะ ศรัทธา โอ้ วันนี้สามมาแฮงเลย สุมาเน่อ และอีกสามอย่างที่ส่งผลทำลายชีวิตเรา นี่ หยังตี้มันทำลายจีวิตเฮาหลวง นึ่ง โมโหนี่ โมโหโทโสนี่ ขี้หมิ่น ขี้หิ่น ขี้ใจ๋ป๊อดนี่นะ จักตอกก็เสียวหมดอะ เยี่ยมหยังบ่ดีสักอย่าง ครูบาเปิ้นว่าหื้อ จางอย่างเดียวน่ะ ต๋ำน้ำพริกมันเหลกเว้ยว่ะ เออ โมโหนี่นะ บ่ดีสักอย่างเน่อ กั๋นกำหยังมันตึงเอาขว้างไปเลย น้ำตุ่นก็คอหักหมดอะเนาะ โอ้ วันนั้นแม่หลวงเนี่ยนะ เปิ้นอยู่ตังแม่วางนี่นะ เปิ้นแป๋งน้ำตุ่นอะ โอ้ย แม่ก็เข้าท่าเหมือนกั๋นเน่อ แก่นซาวอะ จันหมอนี่ เปิ้นแป๋งตังแม่วาง ตังบ้านน้ำตุ่นนี่กะฮะ แต่เปิ้นน่ะออกเฟซนะ เปิ้นสัมภาษณ์ ครูบาเปิ้นไปสัมภาษณ์ เจ๊ไปอั้นน่ะ ครูบาเฮ้ย มอกปอกิ๋นปอตานเนี่ย ไอ้เนี่ย เปิ้นว่านะ โอ้ ปอ 80 ป๋ายกะ แม่อุ๊ยคนนั้นนะ อู้ โมนจ๋าวานให้นี่ โมโหเน่อหลวงเน่อ จะไปใจ๋หิ่นใจ๋ป๊อดเน่อ เออ เอา กั๋นเฮามีโมโหมานี่นะ แล้วก็ดักเฮ้ ครูบาเปิ้นบอกว่า กั๋นเฮาโมโหนี่นะ เฮาใจ๋หิ่นเนี่ย เตียวหนีเฮ้ว่ะ เตียวหนีไป ไปอยู่ไก๋เขาหั้น เอา สอง โอหัง เฮ้ โอหังนี่จะหื้อนะ ยโสโอหังนี่กั๋นเนาะ สาม ใจ๋แขบนี่ อันนี้นะ มันส่งผลทำลายจีวิตเฮานะ จะไปแขบเน่อหลวงเน่อ เออ มีใจ๋กว้างๆ มีใจ๋เอื้อเฟื้อเผื่อแผ่นะ อุดหนุนจุนเจือไปหื้อลูกหื้อหลานได้ปึงได้อิง เวลาเขาขัดสนหยังมันมีหยังจ้วยก็จ้วยไป จะไปใจ๋กว้าง เออ จะหัดสุมาเน่อ จะไปใจ๋แขบ กั๋วเปิ้นลู่อู้กะ เออ หื้อใจ๋กว้างๆ เหมือนแม่น้ำปิงนี่นี่เนาะ ใจ๋กว้าง ใจ๋คนเฮานี่มันมีหลายอย่างนะ พ่องก็ใจ๋แขบนะ พ่องก็ใจ๋กว้าง พ่องก็ใจ๋หมอกกำปอ เนี่ย มันมีหลายอย่างดูเนาะ ขอหื้อใจ๋กว้างเน่อหลวงเน่อ จะไปใจ๋แขบ และแถมสามอย่าง แล้วมีหยัง ที่ทิ้งไม่ได้คือความเจื้อ นี่ ความเจื้อ ความเหลื่อมใส ความเจื้อนี่คือศรัทธาดู ศรัทธาคือความเชื่อ เจื้อว่าเฮาทำดีได้ดี ทำชั่วได้ชั่ว ทำบุญได้บุญ ทำบาปได้บาป อันนี้เจื้อในพระพุทธศาสนาเนาะ เจื้อในคุณของพระพุทธเจ้า ประพฤติดีปฏิบัติชอบ อันนี้ความเจื้อ ความเจื้อนี่มันสำคัญนะศรัทธา คันเฮามีความเจื้อหยังสักอย่างนี่นะ เฮาก็บ่ใจ้ละนะ เฮาไปปลูกข้าวอะ เฮาก็ว่ามันตึงจะได้เม็ดข้าวนั่นนะ ใส่เล้าใส่หลองนะ การไปปลูกข้าวมันก๋ายเป๋นดอกหญ้าไปก้าแพะไปเยะเนาะ เฮาเจื้อว่า เออ การเฮาเยียะนามันตึงได้ข้าว นี่หมายความว่าความเจื้อเหรอเนาะ ข้อสอง ความหวังนี่ ต้องมีความหวังนะ เป้าหมายเฮาต้องมีความหวัง ปี๋หน้าเนี่ย บ่าวันนี้เฮาจะบำรุงเต็มตี้นะ บ่ใจ้นะ ปี๋หน้าหลิ้นวีโก้แล้วเนี่ย จะหลิ้นวีโก้แล้ว มีความหวังเนาะ แล้วก็ไปตั้งเป้าหื้อนะ ความหวังไว้หั้นน่ะ คือมันจะเป๋นแรงบันดาลใจ๋เฮา เป๋นก๋ำลังใจ๋เฮา ก๋านไปใส่น้ำลำไยมันได้ก็วีโก้ วีโก้ ตองไว้เนาะ ตองไว้ แต่มันบุญเฮามีก็ได้ เอ้ยเนาะ วีโก้ วีโก้ แล้วก็ดีแม็ก ดีแม็กก็ได้ เอา เออ ความหวังได้ สาม ความฮัก นี่ เนี่ย ตี้ทิ้งบ่ได้คือความฮัก ฮักกั๋นนะโยมเน่อ ป้อฮักลูก ลูกฮักป้อฮักแม่ จะไปจังกั๋น ฮักดีกว่าจัง ถ้าจังกั๋นในนี่ ปุตโตมันจะเข่นฆ่ากั๋น ในความจังนี่มันเข้าใผออกใผ ความฮัก หื้อฮักกั๋นอย่างปี้ ดีกั๋นอย่างน้องนะ ฮักกั๋น ความฮักสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋นนะ ศรัทธา แถมสามอย่าง เอ้า มีหลายสามเน่อ สามอย่างตี้ประมาณค่ามิได้คือความฮักแถมแล้ว นี่ ความฮักแถมแล้ว ฮักดีกว่าจังอย่างตุ๊ลุงว่าน่ะ ข้อสอง ความดี นี่ ความดีนี่มันมีในต๋นในตั๋วใผมันนะ คนเฮาเนี่ยมันตึงจะดีไปเหียหมดมันตึงมี จะเลวจะเสียไปหมดมันตึงมี ข้อดีมันตึงมีกู้คนเนาะ ข้อดีมันตึงมี ความดีนี่เฮาใผทำเตียนใผบ่ได้ เฮาต้องไปทำแล้วก็มีขาย ไปเซาะซื้อต๋ามหมู่กาดเนี่ยมีลอ เออ เฮาไปเซาะซื้อกาดปากตางเจริญนี่มี ไปเซาะซื้อความดีแล้วมันมีก้า ความดีไม่มีขาย ถ้าอยากได้ต้องทำเอง เนี่ย ก็ความดีก็อีกอันน่ะ อยู่เป๋นพลเมืองดีก้า เป๋นลูกดีของป้อของแม่ก้านี่ เป๋นพุทธศาสนิกชนของศาสนาก้าเนี่ย เป๋นความดีตึงหมดน่ะ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลานเน่อโลงเน่อ นะ อันใดตี้เขาเย็มใจ๋ใส่บ่ถูกก็บอกหื้อเขา เออ อย่าอั้นถูกเน่อหล่าเน่อเมิง เออ ก็บอกเขา ตี๋เตือนเขาเอี้ยนะ บอกเขาทำดีเนาะ แล้วเดี๋ยวนี้เวลาว่าเขาไปตางผิด เฮาก็จักมาตางถูกนะ ความดี โดยเฉพาะกับตั๋วเฮาเนี่ย ทำดีไว้นะ สาม มิตรภาพ นี่ สาม มิตรภาพนี่ เฮาต้องมีหมู่ มีฝูง มีพรรค มีพวกนะโลงเน่อ เจ้าหมู่เจ้าฝูงเฮานี่นะ หื้อมีพรรค มีพวก เพื่อนฝูง มาเข้าไว้หลายเมือง อย่างอาจ๋ารย์พระครูเปิ้นว่าน่ะ นะ บ้านนั้น โอ้ คนก็ฮู้จัก บ้านนั้นเฮาก็ฮู้จักคนนั้นคนนี้ ก๊าขายไล่ลอง นี่ ไปเนี่ยมันได้ฮับอันตรายมันหยัง กั๋นไป ไปนอนพักบ้านเปิ้นก็ได้ เปิ้นไว้เนื้อเจื้อใจ๋ เปิ้นเป๋นเจ้าหมู่เดียวกั๋น คือเป๋นกัลยาณมิตรนะ มิตรภาพ มิตรภาพคือมิตรตี้ดีอะนะ บ่ใจ้มิตรเลว มิตรแท้ บ่ใจ้มิตรเทียมเน่อ เนาะ อ้าว แหมสามข้อดู โห มีแหมอยู่เน่อ อันนี้มันจะหื้อหั้นนะ ตี้ไม่นิรันดร์เนี่ย นี่หยังฮะ หนึ่ง ความสำเร็จ สอง ทรัพย์สมบัติ สาม เกียรติยศชื่อเสียง นี่ อันนี้เฮาผ่านได้ก่อนเนาะ สุมาเนี่ย เอา แถมสาม แถมสามอย่าง เฮามีหยังตี้จ้วยเฮาหื้อสำเร็จนี่ ขอบคุณคุณทองคำ ทิวงศ์คำเน่อ เปิ้นไลน์มาฟังอยู่เน่อ ปี้น้องตางเสาหิน เสาหินปู้นน่ะ ศรีบัวบานปู้นน่ะ ส่งกระแสเสียงไปตางหลวงพ่อบุญส่งด้วยเน่อ โสภณจิตโต หลวงพ่อบุญส่ง เจ้าวัดวัดเสาหินปู้นน่ะ เสาหินปู้นนะ ศรีบัวบาน ตุ๊ปี้เอกพลด้วยเนาะ อ้าว สามอย่างที่ช่วยเราไม่ให้สำเร็จนะ ที่ช่วยเราให้สำเร็จมีหยัง ความฮู้ นี่ ศรัทธาญาติโยมเอ๋ย ความฮู้นี่นะ ปัญญานี่นะ ศรัทธา วิชาความฮู้เนี่ย มันติดตั๋วเฮานี่อยู่ตี้ไหน มันตึงบ่อับจ๋นกั้นอยาก ถ้าเฮามีวิชาติดตั๋วเนี่ยเนาะ เออ แต่ว่าเฮาบ่ฮู้หยังสักคิงสักดิ่งนี่ก็ เออ ก็มีวิชาติดตั๋วก็ฮับจ้างเปิ้นไปอันนั้นนะ คนตี้มีวิชาติดเนื้อติดตั๋วอย่างเปิ้นวิจัยเนี่ยผ่อลอ ดาราศาสตร์เนี่ยเฮากึ๊ดผ่อลอ ฝนดาวจะตกเน่อ เมื่ออั้น เมื่ออั้น วันนั้น วันนั้น วันตี้นั้น มันยังฮู้ เออ มันยังจะฮู้นะ อย่างว่ากบจะกิ๋นเดือน กบจะกิ๋นตะวัน วันนั้น วันนั้น เปิ้นยังฮู้ เพราะหยัง เปิ้นเฮียนมาเนาะ เปิ้นเป๋นด็อกเตอร์อะ เปิ้นเป๋นด็อกเตอร์ เปิ้นก็ฮู้กะ แล้วตี้มันฮู้ก็หยัง สึนามิกับแผ่นดินไหวเนี่ย มันจะไหวบ่ได้ เฮาบ่ฮู้นี่ แต่เมื่อก่อนเปิ้นว่าแผ่นดินไหวเนี่ย เออ ป๋าหลวงฟื้นคิงว่าดู เฮาเปื้อน้อย เฮาเจอคนเฒ่า ป๋าหลวงมันฟื้นคิงแล้ว แผ่นดินก็เลยไหว เมื่อก่อนเปิ้นจะไหวรุนแรงน่ะ ก่อนนี้ก็ว่าแผ่นดินไหวนี่ หกไปผ่อน้ำบ่อปู๊นเนาะ ควั่งคุ้ย ควั่งคุ้ยน้ำบ่อเนี่ย มันสะเทือนเนาะ ความฮู้นะศรัทธาเนาะ ตี้ว่าจ้วยเฮาหื้อสำเร็จนะ เปิงเฮียนกั๋นเสียเงินเป๋นหมื่นเป๋นแสนเนี่ย โอ้ ความฮู้นี่ เปิ้นต้องศึกษาวิชาความฮู้ มันมีหลายอย่างศรัทธาญาติโยมตังหลาย วิชาความฮู้เนี่ย พ่องก็ฮู้ไปตางน้ำตางธรรม พ่องก็ฮู้ไปตางกฎหมาย พ่องก็ฮู้ไปตางเหตุก๋ารณ์บ้านเมือง พ่องก็ฮู้ไปตางวิชาอาชีพต่างๆ มันความฮู้ต่างความฮู้นะศรัทธานะเนาะ สอง สติปัญญา นี่ สติปัญญานี่ก็กับวิชาความฮู้ก็มากู่เดียวกั๋นนั่นน่ะศรัทธานะ มากู่เดียวกั๋น สาม วินัยเหรอ เนี่ย วินัยนี่มันก็ต้องอยู่ประจ๋ำตั๋วเฮาอะ คันมันมีวินัยแล้ว ลองมีไฟแดงเนาะ เฮามีวินัยสักคนแหละ คันเวลาไฟแดง ไฟแดงออกมา ตางเมืองลาวบอกว่าไฟอำนาจว่ะ ประเทศลาวว่าไฟอำนาจ แต่กะกั๋นออกมามันได้ย่างหมดแล้ว ลองมีไฟแดงเนาะ นี่ อันนี้เป๋นวินัย กฎจราจรนะ เปิ้นขับรถปาดหน้าปาดหลังก็ดักไว้ จะมันเด้อนะ ปอมันไปมันฟ้าวจะไปฮับลูกนะ มันต้องไปเดือดมันอะ อันนี้วินัยนะเนาะ เอาทั้งสาม ดูมีอยู่นะ ข้อตี้สาม สามอย่างนะ สามอย่าง ต้องทำถนอมฮักษา เนี่ย ตี้ต้องถนอมฮักษา อันนี้หยังพ่อง อันนี้ข้อใหญ่นะลูกเนาะ สามอย่างนี่จะต้องถนอมฮักษาเนี่ย หนึ่ง ป้อแม่ ดู ป้อแม่นี่เป๋นผู้ เป๋นป้อบังเกิดเกล้า แม่บังเกิดเกล้าเฮา ตี้เปิ้นเกิดเฮามาแล้วต้องเลี้ยงดูปูปาดเปิ้น ป้อบางคนแม่บางคนมีบุญ มีบุญอย่างใด บุญตี้ว่า ลูกเกิดมาได้เป๋นเจ้าคุณมูลนาย ได้เป๋นตี้เปิ้งปาอาศัยของปี้น้องจาวบ้าน เป๋นครูเป๋นบา บางทียัง โอ้ย เป๋นตุ๊เจ้า นี่ เป๋นสาตุ๊เจ้า ก็ถือว่ามีบุญแต๊ๆ ศรัทธานะ เป๋นป้อเป๋นแม่คุณนี่นะ ป้อคุณแม่คุณนี่เป๋นบุญ แล้วก็บางเตื้อบางทีป้อแม่เนี่ยก็โดนละจากลูกจากเต้า ลูกตั้งเจ็ดตั้งแปดก็ละป้อละแม่ก็มีนะ แต่มันมีไปน้อย จะเลยไปลืมคุณป้อคุณแม่ บุญคุณของป้อของแม่นี่มีนักมีหลายเน่อ นักหนาปาป๋านมากปวงหลงหลายแล ศรัทธา ตุ๊ลุงหันว่า อี้ก็ เวลากิ๋นตานนี่ก็ทำบุญเขียนหื้อนี่ อุทิศไปหื้อป้อหื้อแม่เนี่ย เขียนไปเนาะ ทำบุญอุทิศไปหื้อป้อหื้อแม่ บังเกิดเกล้าตี้ล้มหายต๋ายจากไปนะ หยาดน้ำไม้ตานไปหาเปิ้นพ่องอะกะเนาะ พระคุณของป้อของแม่นี่มีนักหนาปาป๋าน สัตว์สิ่งหิ่งห้อยมันก็มีลูกมีเต้า มีป้อมีแม่เหมือนกั๋นหมดอะเนาะ สุนัขะนี่มันก็มี ปะโต้ สุนัขะนี่ก็ผ่อลอ ก็เลยว่าลูกมันจะกิ๋นหยังนะ มันยังอยู่ในปากมันยังคายมาหื้อลูกมันกิ๋น แมวก็เหมือนกั๋นนะ แมวนะก็เวลามันเลี้ยงลูกมันแล้วนะ ก็หลิ้นลูกมันนี่นะ แล้วหลิ้น พอมันหลิ้นเนี่ยมันม่วน มีความสุขนะ แมวน้อยกับแม่ มันหลิ้นกั๋นนะ เออ เนี่ยคือป้อคือแม่เน่อ เป๋นทุลลภะบุคคล บุคคลตี้หาได้ยาก ข้อตี้สอง ครอบครัว นี่ ครอบครัวเฮาก่อนนี่มันอยู่กั๋นหลายลูกเนาะ ศรัทธา ลูกก่อนนี่เปิ้นหลายอะ ก่อนเนี่ย อย่างตุ๊ลุงเขานี่มีแปดคนก่อนดู ก่อนนะ ตุ๊ลุงเปี้ยน้อยเลี้ยงควายก่อนมีแปดคนอะ ยืนส่องอันไหนเมื่อ ป้อเข้า ป้อนี่โคตรเข้าก่อนดู หม้อข้าวปุกลุ่มก่อนน่ะ หม้อข้าวปุกหม้อดินเนี่ยค่ะ เปิ้นเอาเข้าใส่หั้นแล้วก็เอาฝาปิดอันนี้ ต้องอุ่นวันค่ำ มันเปิ้นยังกึ๊ดฮอดเดี๋ยวเนาะ เอากระติกนั่นก็ ปะโต้ มันถึงอุ่นวันค่ำเหมือนกั๋นเนี่ย อันเนี้ย บุญคุณของป้อของแม่ก่อนนี่ ลูกเต้านี่มันอยู่กับป้อกับแม่ อยู่กับไฮ่กับตุงกับนา อยู่กับป้อกับแม่เลยมีความผูกพัน มันละป้อทิ้งแม่กั๋นเน่อ แหม มันละป้อทิ้งแม่ ครอบครัว ครอบครัวใหญ่ ข้อตี้สาม เปิ้นป้อง นี่ มีเปิ้นป้องมิตรแก้วสหายคำเนี่ยมันดีนะศรัทธา เปิ้นนี่ก็ต่างเปิ้นเน่อ เปิ้นแต๊เปิ้นเทม มิตรแต๊มิตรเทมแต๊เหมาะ เออ กั๋นมีมิตรแต๊ก็ดีไปหน่อยนึ่งนะ กั๋นมีมิตรเทมปอกลอกก็อย่างว่าเน่อ มิตรปอกลอกนะ นั่นนี่ก็มิตรตี้ว่าแอบอยู่แอบกิ๋นกับเฮา เวลาเฮาบ่มีข้าวของสัมปติหนีห่างเฮาไปอี้นะ นี่ แล้วแถมสามอย่างลุง โอ้ แต่แถมสามอย่าง แถมหลายสามอยู่นี่เนาะ ป้อแม่ครอบครัว แล้วก็แถมสามอย่าง ตี้ใจ๊ในก๋านทำงาน นี่ สามอย่างตี้ใจ๊ในก๋านทำงานก็คือ นึ่ง เป้าหมาย นี่ อย่างเปิ้นสร้างหนตางอะ เป้าหมายปี๋นี้นะ เป้าหมายนะ หนตางเส้นนี้หื้อแล้ว เปิ้นมีเป้าหมายเนาะ สอง วิธีก๋านนะ วิธีก๋านตี้จะได้ สาม อุดมก๋ารณ์ นี่ มันมีอุดมก๋ารณ์ตวยนะ ศรัทธา เอา แถมสองสาม ข้อตี้สาม แถมสามอย่างใจ๊ในก๋านคบมิตร นี่ คบมิตรนี่นะ จะไปลืม แม้แต่เฮาเป๋นป้อก๊าแม่ขายก็ต๋ามเต๊อะเนาะ ต้องซื่อสัตย์ต่อลูกก๊า ต้องซื่อสัตย์ต่ออาชีพเฮา มีหยังพ่องสามอย่างตี้ใจ๊ในก๋านคบมิตร ก็มี นึ่ง สัจจะ นี่ สัจจะคือความจริงใจ๋ นี่ สัจจะนี่นะ อู้ไหนมีหั้น คนมีสัจจะนี่ โอ้ มีคนนับถือหน้าถือต๋า บ่ใจ้ว่าอู้ปิ้นป๊อกปิ้นแป๊ก อู้ปิ้นมือหงายมือ บ่ใจ้ สัจจะความจริงนะ ข้อสอง ความจริงใจ๋ นี่ จริงอกจริงใจ๋ต่อกั๋น บ่หลงมัวเมาหยังตางอื่น ก็คือมีความจริงอกจริงใจ๋ สาม น้ำใจ๋ นี่ น้ำจิตน้ำใจ๋ก็เหมือนกั๋นเน่อ ศรัทธาญาติโยม ก็มีน้ำจิตน้ำใจ๋ฝากกั๋นไป น้ำใจ๋นี่ถ้ามันใจ๋ดีนะ โอ้ ก็เป๋นร่มโพธิ์ร่มไทร ถ้าน้ำใจ๋บ่ดี เปิ้นว่า โอ้ น้ำใจ๋อย่างน้ำห้าบ่ะ มันตึงมีอยู่เนาะ น้ำบ่อน้ำคลองยังเป๋นรองน้ำใจ๋นะ ข้อตี้สามโยมนะ ตี้จะต้องฮักษาไว้หื้อดีก็คือโอกาสเน่อ คนเฮานี่จังหวะและโอกาสนี่สำคัญนะ ศรัทธาญาติโยมตังหลาย จังหวะและโอกาสนะ บางคนนี่ไปสมัครงานตี้ไหนก็บ่ได้ ศรัทธา ความฮู้ก็ตึงเต็มร้อย จบปริญญา จบปริญญาเอกก็ต๋ามเต๊อะนะ เวลาเอาไปมันจับจังหวะโอกาสก็บ่ได้ เวลาเปิ้นไปจับจังหวะโอกาสนี่ โอกาสและจังหวะเนี่ย ช่วงนึ่งของชีวิต จะไปลืมเนี่ย โอกาสเนาะ สอง จีวิต นี่ เฮาจะต้องฮักษาไว้หื้อดี ก็คือจีวิตของเฮาเนี่ย ผ่อร่างก๋ายดีๆ นะลุงเนาะ เปิ้นผ่อฮักษาสังขารจีวิตเฮาไว้ดีๆ นะ จีวิตนี่เป๋นของตี้ว่าฮักษาไว้หื้อดี ฮักษาไว้ยากเนาะ เอาหยังมาบำรุงบำเรอมันนะ แต่ว่าสิ่งตี้เฮากิ๋นบ่ได้ก็จะไปกิ๋น อย่างว่าอี่แม่เขา แม่หลวงเขาเนี่ย ป้อหลวงเขาเนี่ย กิ๋นสะโมะสะมะบ่ได้นะ เปิ้นว่าหยังก็ กิ๋น เนี่ย กิ๋น คือกิ๋นไปเลยบ่ได้อะเนาะ ต้องพยายามควบคุมก๋านอาหารก๋านกิ๋น เพราะเดี๋ยวนี้อาหารก๋านกิ๋นนี่ก็ลำบากเนาะ ศรัทธาเนาะ สันเตอเฮากิ๋นผักกิ๋นไม้เนี่ย มันมียุกมียาเปิ้นสะสม สันเตอก็มันมาสะสมเป๋นสารพิษในร่างก๋าย คนก่อนนี่เปิ้นจะมีหยังนักโด โรคเก๊า เบาหวาน ไขมัน ความดันเนี่ย มันใค่มีนะ เดี๋ยวนี้มันมีไปหมดละ อ่อน 10 ปลายยังเป๋นความดัน ยังเป๋นนั่น อันเนี้ยก็เบาหวานนะ อายุ 10 ปลายนะลุง นะ ฉะนั้นฮักษาอินทรีย์จีวิตเฮาไว้ สาธุเจ้า เปิ้นนั่งรถเก๋งมาสองตุ๋นนี่ เปิ้นไปตี้หลวงพ่อปู้นกะ สีอย่างเตียวมาหาตุ๊ลุงว่านี่ ตุ๊ลุงอยู่นี่ผ่อก็หันหมดนะ เพราะว่ามันปิดห้องกระจก แต่เปิ้นหันตุ๊ลุงแหละ จัดรายก๋านอยู่ เอา ข้อสุดท้ายโยมเน่อ ข้อสุดท้ายละ เดี๋ยวจะได้เปิดสายละ นี่ เกียมไว้เน่อ ช่วงแรก มิตรภาพ นี่ มิตรภาพนี่มีสองเติงนะฮะ เจ้าก็มีมิตรภาพเนี่ย สาม สุดท้าย ที่ต้องรักษาไว้ให้ดีคือมิตรภาพนะโยมนะ มิตรภาพของเฮาเนี่ย ขอฮักษาไว้ดีๆ นะ ขอฮักษาไว้ดี มิตรภาพ มิตรภาพคือมิตรแก้วสหายคำเฮานั่นแหละนะ มิตรแก้วสหายคำนะ อันนี้ช่วงสองก็ว่าเนาะ โอ้ อันนี้เตียมาว่านี่ก็แม่เดือนเพ็ญ ทิมหว่างนะ แล้วของอันโยมสุมาลีกับของแม่จันเดือนใสก็เข้าท่านะ ชั่วโมงตี้สองจ้ะ วันนี้ตุ๊ลุงก็มาตกมาเตนเปิ้นเน่อ ศรัทธาเน่อ ก็ตุ๊ลุงก็บ่ได้ไปไหน อยู่กับวัดกับวาเนี่ย ผ่อกับศาลาพ่องเนี่ยนะ นะ ก็วันพูกนี้ก็เหมือนกั๋นเน่อ ศรัทธา แลงนี้นะ อาจ๋ารย์พระครูเปิ้นก็ว่าสองแลงไปเลย ว่าวันพูกนี้เปิ้นจะไปวางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็พระวิหารหลวงตี้วัดเนี่ยนะ วัดมงคลวารีนะ ตี้ครูบาบุญกำ เปิ้นก็มอบหมายหื้อตุ๊ลุงบริหารเวลาแตนเหมือนกั๋น พูกแลงก็มาอยู่เน่อ ศรัทธาเน่อ พูกจะสอดธรรมตุ๊อุ้ย หลวงป้อบุญปันมาเตสน์นะ มรดกธรรมนะ จะได้เสาะหาเอาในธรรมนะเนาะ มันโมนดี ฟังนำฟังธรรมไปอะกะนะ แล้วก็วันนี้มันเต้ามันเต้นก็เลยเอาเกร็ดเล็กเกร็ดน้อยเกร็ดเอี้ยนะมาอู้มาจ๋ากั๋น เป๋นก๋านบริหารเวลาเนาะ บริหารเวลา เดี๋ยวจะกั๋นมาออกรายก๋านก็เดี๋ยวจะโทรไปหาหลวงอาจ๋ารย์พระครูธรรมะ ตุ๊ลุงก็เลยวางพอดีเนาะ เลยมาอู้มาจ๋ากั๋นไป ช่วงแรกนี้ตุ๊ลุงจะเปิดสายก่อนตี้จะได้ลา คืนของป้อดมเนาะ ป้อดม พุทธวงศ์ คืนของวัด ของบ้านทุ่งเรดิโอ ฉะนั้นเดี๋ยวช่วงสองเฮาค่อยมาปะกั๋นนำเนาะ แต่ต๋อนนี้จะเปลี่ยนบรรยากาศกั๋นเนาะ จะวางสายในเวลา 10 นาทีนี่นะ ก็เดี๋ยวเฮาก็พักไว้กำนึ่งเองอะ ชั่วโมงตี้สองก็มาต่อกั๋นเป๋นชั่วโมง ชั่วโมงตี้สองก็ชั่วโมงสุดท้าย อ้าว สายแรกเข้ามาแล้ว เจริญปอน ไหว้สาเจ้า เออ หลวงโอนนะ หลวงโอนนะคะ เออ หลวงโอน แหม วันนี้วองแด้ เออ บุญไปลืมเนอะ ฟังอาจ๋ารย์เอาหลักนะ เจ้า เจ้า บุญเม็ด เจ้า ตุ๊ลุงก็ถึงถามฟัง ขอบคุณค่ะ วันนี้ตัวแทนเนาะ เออ แม่นน่ะ แม่นน่ะ หลวง อัน เพราะว่าอาจ๋ารย์เปิ้นปิ๊งมา แตนเปิ้นไปทำธุระเนาะ เออ วันพูกจะมอนจ้ะ พูกแลง แลง แต่เจ๊านี่เปิ้นเข้าอยู่เนอะ หลวงพ่อ อาจ๋ารย์พระครูเปิ้นเข้า แล้วก็ธนอัต เปิ้นจะเตสน์มรดกธรรม ตุ๊ลุงก็วันพฤหัสบ่กะ ตอนแลงจ้ะ แต่มาแตนแลงได้ อ๋อ แลง แลงก็ต้องไปนะ ขอบคุณหลวงโอนเนอะ สาธุ หลวงโอน กิตติลังกา สันขวางเนอะ เจริญปอน ครับผม กราบไหว้สาครับหลวงลุง โอ้ มาแล้ว พระอาจ๋ารย์เอาหลักปัญโญนันท์ ครับ เออ เอาความประมาทนี่อย่าได้ประมาทลาสาเนาะ เออ แต่กะ เนาะ เออ ประมาทตึงบ่ได้สักกำอะเนาะ อันใดอันใดก็ระมัดระวัง แม่น เออ แต่กะมัน นะ เออ ขณะตี้ขับรถก็ระวังนะเนาะ ประมาทบ่ได้ นะ นะกะ ประมาทตึงบ่ได้นะ เดี๋ยวนี้นะ เฮาหนุ่มอยู่ อย่าไปว่าเตื้อนะ เดี๋ยวนี้ เออ แต่กะ เออ ประมาท ก็ไปบ่ลุกละเนี่ย ประมาทในวัยอันเนี้ย ครับ ครับ ประมาทในวัยเนาะ เนี่ย ครับผม โอ้ ดีแล้ว อาจ๋ารย์เอาหลักมาเสริม โอ้ เป็นจะได้ก็เป็นกำลังใจหลวงลุงเสมอนะครับ ขอบคุณ ขอบคุณเนอะ สาธุ สาธุเนอะ ครับผม ครับ ไหว้สาครับ แต่บึดก็จะบ่ได้ลืมเนอะ ศรัทธาเฮาเนาะ ปี้น้องแผวปู๊นอะ เจียงแสนเจียงฮายปู๊น เมื่อค่ำเมื่อคืนเปิ้นออนไลน์ไปไก๋หลายสถานี 10 กว่าสถานีเนอะ ฟังพระอาจ๋ารย์เอาหลักธรรมะเพื่อชุมชน เจริญปอน อ้าว ติดแล้ว โอ้ เข้ามาใหม่เนอะ ตุ๊ลุงใจ๋เย็นอย่างมันนะ เข้ามาใหม่นะ อ้าว เจริญปอน กราบนมัสการครับท่านตุ๊ลุง เออ หลวงพ่อบุญ หลวงพ่อมานิตเนาะ เออ แม่น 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 น่ะ พิธีสังฆทานน่ะกะ เออ อัน เจริญปอนหลวงโอนเนอะ แม่หลวงอวน แม่อุ๊ยอวน วันตี้ 26 วัดปะกั๋นตี้วัดดอนจันทน์ ประจันทน์ปู๊นเนอะ แม่หลวงอวนไปก่อ ใช่ ไปอยู่นะเนาะ ไปครับ ไป เออ เออ ไปอีกอ่ะ ได้ไปปะพวกอ่ะ อย่าประมาทนะ ถ้าอากาศตกก็เบ้าต๋าเนอะ นับ 10 เนอะ เออ แม่น แม่น น่ะ ประมาทไปได้อย่างเนาะ ใส่หน้ากากพ่อง เออ ใส่หน้ากากพ่องเนอะ เนี่ย บ่ได้ก็ลุง บ่ได้ ใส่หน้ากากพ่องเนอะ เอ้ย กะไปประมาท ไปกาดตก เออ น่ะก็ไปประมาทละ สามได้ก็เข้าแข้งขาบ่ดี ไปตึงวันคนแม่นไปเตื้อยนะ เออ ปี๋หน้าไปตวยไปมีเหลือ แล้วไปฝางหัวเข่าอ่ะเหมาะ ถ้าคนก็วันพูกวันฮือเนอะ แม่ไปตวยนะ เดือนหน้า เออ ได้ไปลืบต๋ามาลุง อู้ ยุ่งเนาะ นะ มนุษย์เฮาสังขารมันเนี่ย ลุงว่านะ เปิ้นเอามันมาจุราช เอามันเหน็บไว้แข้งไว้ แต่งกั๋นไว้เสาไว้หน้าต่างประตู๋มีหั้นหมดเนาะ มันจะมาเตือนเฮาเป๋นเตื้อเตื้อนะ อย่างตุ๊พ่อมานิดนี่ดีกะ โอ้ อกเด้งปะลึงนี่ โอ้ แข็งแรงนี่ ไปตรวจเช็คร่างก๋าย สมบูรณ์ที่สุด ผ่านหมด อย่างเงี้ย เนาะ ผ่านหมดอะ โอ้ เพราะว่าอันหลวงพ่อฉันอะหยังว่า โอ้ ฉันยาเนี่ย ฉันจีนนะไง เวลาเป๋นตี้หมอตก เออ ได้อันอาหารแน่นอน ฉันคือมันครบถึงห้าหกหมู่นะ แล้วก็ฉันได้ทุกอย่าง เปิ้นว่านะ หลวงพ่อประมาณเอาเน่อ สลับสับเปลี่ยนกั๋นเน่อ โอ้ ยินดีเนาะ หมอตี้ตกยาอาหารตี้มีคุณค่าตุ๊ลุงฉันตันเนี่ยไอ้เนาะ โอ้ ดีคุณหมอ ขอบคุณเนาะ คุณหมอยิ้มอะเนาะ อันตุ๊ลุงสบายดีเนาะ ฮ้อนก่อวันนี้ บ่ฮ้อนเนาะ พอดี โอ้ บ่ฮ้อนนะเฮ้ย เขาว่าผมอยู่นอกศาลาเนี่ย มันยังบ่ฮ้อน วันนี้แดดดี ปกตินะ วันนี้บด ฝนแน่เนาะ ผิดอากาศเปลี่ยนไปเลยเนาะ เอาตุ๊ลุงเตะไปเลย เออ กลับมาขอนิมนต์นะ อาจารย์นิพนธ์เข้าประชันครับ ขอบคุณเน่อ ยายพรครับ ลุงทอนนั้น ดอยซิวเน่อ ครับ เออ ลุงพล ลุงพลแม่ออน ลุงทอนดอยซิว สาธุ พ่อแดงกับแฟงเจียงใหม่ สดถึงท่าอาจารย์นิพนธ์ด้วยสักนิดเน่อ ครับ สาธุ ไหว้สาธุลุงครับผม สาธุ หลวงพ่อมานิดเจริญปอน กราบนมัสการเจ้าตุ๊ลุง โยมพิสมัยเนาะ อยู่ท้ายมันหั้นเน่อ ฮะ อยู่ท้ายมันหั้นเน่อ ดอนตันแม่ริม เปลี่ยนแล้วนะ เปลี่ยนละ เปลี่ยนละ เปลี่ยนอะหยัง เจ้า ว่าเลย เปลี่ยนอะหยัง เลขมันนะ แล้วก็บันทึกเอาไว้เน่อ ว่าวันตี้ 16 นะ วันเกิดเนาะ แฮปปี้เบิร์ธเดย์ ขอสุขภาพแข็งแรง ของขวัญของอาจารย์ของเฮา ผอ.สถานีเจ้า เป๋นพระพุทธรูปปางประจ๋ำวันเกิดข้าเจ้า เด็กอะ โอ้ หน้าตักใหญ่เหมือนกั๋นเนาะ ได้ 5 นิ้วก่ะ ใหญ่นะ งามเตย เฮาก็นึกว่าอันน้อยเดียวเองนะ พอเท่าอุ้มพอแป๋ 5 นิ้วก็ใหญ่ก่ะ ไว้หัวเตียงก่ะ ไว้ตี้หิ้งพระเนาะ ไว้สวดมนต์ วางอันไว้หัวเตียงเจ้า ดีแหละ เจ้า เอาวางขันยังบ่แป๋เลย วางขันบ่แป๋ โอ้ ก็เลยเอาขันลงแล้วก็เอาวางไว้หัวเตียงเลย เอาเตียงเป๋นเตียงไม้สักเนาะ มีตี้กั้นอยู่อะเนาะ คุณผู้ฟังทุกเสียงทุกสายมาจากสวนกาแฟ แต่ละปีตี้เปิ้นอวยพรมาแต่คืนเนาะ เปิ้นฟังรายก๋าน ฟังรายก๋านตุ๊ลุงตวย ฟังรายก๋านน้องตวย ฟังก่ะ ฟังซุ่มฟังอยู่ ถ้าโทรหน้าไมค์ว่ะ ก็ขอบคุณนักๆ ก็แล้วกั๋น แล้วก็คน อ๋อ แล้วน้องฝากหมวกหยังไปตานตะพุ้นเด้อเนาะ ดอนจันทน์พุ้นนะ อ๋อ ดีก่ะ ดีก่ะ ฝากไปกับอาจ๋ารย์วิศวะไปละจ้ะ อ๋อ ดีก่ะ อ๋อ ขอบคุณเน่อ เจ้า คุณโยมพิสมัย นมัสการเจ้า ตุ๊ลุงเจ้า ดอนตันแม่ริมนะ ก่ำลังผ่านไปเมื่อวานนี่เนาะ วันเกิดเปิ้น เจริญปอน ไหว้สาครับ โอ้โห มาแล้ว ลุงทอนดอยซิว ลุงทอนดอยซิวมาแล้วเน่อ วันนี้มีข่าวน้อยเดียวเน่อ เอาเลย เอาเลย ไหนลองเหรอ เอาเลยเนาะ เออ ขอมอบตุ๊ลุงมา ตุ๊ลุงมา ตุ๊ลุงมานี่ตวยเน่อ ลุงทอนกับลุงคายอู้เมียงอยู่นะ เอาเลยเน่อ เอาเลยเน่อ เอาข่าวเลยเน่อ เอาเลย ปี้หลงฮักน้องปอสุดวิสัย ปี้หลงฮักนายมาเมื่อแล้วเจ้า ตั๋วไปอยู่ไหนแม่ดำกำเศร้า ไปหลงห่วงโป่งฟ้าตี้อยู่เมืองกรุง เมืองกรุงอย่าก้า บ่ปอกปีกหนามาเลย บ้านเฮาเดี๋ยวนี้มันมีความหมาย อยู่สุขสบายไฟฟ้าเข้าบ้าน ป้อแม่กองหาตั๋วนางน้องสัน ไปเหินเมินนานเจ้นลำไป ตั๋วไปหลายปี๋ บุญมีจ้วยก๊ำ บ่เป๋นอีตันมาเลย ปิ๊กมาเถิดน้องแม่คำเขาเขียว ปิ๊กมากำเขียวบ้านเฮาเต๊อะเจ้า ปิ๊กมากำเขียวบ้านเฮาเต๊อะเจ้า จบแล้วตุ๊ลุงเอ้ย ไหว้สาเต๊อะตุ๊ลุง อ้าว ขอบคุณ สาธุ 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 เสียงเปิ้นดี ลุงทอน เสียงสูงนั่นน่ะ ตุ๊ลุงได้นั่นน่ะ เพราะว่าก่อนนี่นะ ติดมาทีได้นั่น เจริญปอน กราบไหว้สาเจ้า เจ้า แม่น้อยเน่อ แม่น้อย แม่ เป๋นก๋ำลังใจ๋ต้าน แม่น้อยเมืองเป้าอะ เจ้า โอ้ แม่น้อย มาแล้ว ต้านอาจ๋ารย์หยังสนั่นเลยเนาะ เออ แม่นน่ะ แม่นน่ะ เมืองเป้า แม่น้อยฟังอยู่เน่อ บ่าเดี่ยวนี้นะ ฟังสองคนป้ออ้ายม่วนจะขนาดเนาะ มันหลากหลายเนาะ เจ้า กราบไหว้สา ขอบคุณเน่อ แม่น้อยเน่อ กราบไหว้สา เจ้า สา